హలో ఫ్రెండ్స్, వెల్కమ్ టు అనూస్ కిచెన్. ఈరోజు అనూస్ కిచెన్లో మంచి స్నాక్స్ ఐటమ్ చూపించబోతున్నానండి. ఇది దీపావళి స్పెషల్ ఐటమ్ శంకరపార. శంకరపార మనకి క్రిస్పీగా టేస్ట్గా రావాలి అంటే ఈ విధంగా తయారు చేసి చూడండి ఒకసారి. ఈరోజు నేను మైదాతో చేస్తున్నాను. ఇది శంకరపార అనేది మైదాతో చేస్తారు, గోధుమ పిండితో చేస్తూ ఉంటారు, సుజీతో కూడా, బొంబాయి రవ్వతో కూడా చేసుకోవచ్చు. ఈరోజు నేను మైదాతో చూపించబోతున్నాను. ఈ శంకరపారకి ఈ విధంగా తయారు చేసుకొని చూడండి, చాలా క్రిస్పీగా చాలా టేస్ట్గా వస్తాయి. ఇవి ఎక్కువ రోజులు కూడా స్టోర్ చేసి పెట్టుకుంటే అదే టేస్ట్లో ఉంటాయి. ఈ విధంగా తయారు చేయండి. శంకరపార చేసుకునే విధానం ముందుగా నా వీడియో చూసేవాళ్ళు సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దండి. అలాగే ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. ఏమైనా ఉంటే కనుక కామెంట్స్లో తెలియజేయండి. శంకరపార చేసుకునే విధానం ఇక్కడ మనం ఒక బౌల్ తీసుకున్నాము. ఆ బౌల్ అనేది ఇక్కడ గోరువెచ్చని ఒక హాఫ్ కప్పు మిల్క్ తీసుకోవాలి. ఈ పాలు అనేది గోరువెచ్చగా ఉండాలండి. మనం హాఫ్ కప్ అనేది పాలు పోసుకున్నాం గోరువెచ్చని. అదే కప్పుతో షుగర్ పౌడర్ తీసుకోవాలి. పౌడర్ షుగర్ తీసుకుంటాం వల్ల తొందరగా కరిగిపోతుంది. మామూలు షుగర్ అయినా కూడా వేసుకోవచ్చు, కానీ పౌడర్ షుగర్ తీసుకోవడం వల్ల తొందరగా ఇది కరిగిన తర్వాతే మనం నెయ్యి వేసుకోవాలండి. ఇది బాగా కరిగిపోవాలి. పౌడర్ షుగర్ వేసాం కాబట్టి తొందరగానే కరిగిపోతుంది. అదే కప్పుతో ఇక్కడ గీ తీసుకోవాలి. నెయ్యి కూడా వేసేసుకోవాలండి. అదే కప్పుతో హాఫ్ కప్ అనమాట. ఇదంతా కూడా అంతా వేసిన వెంటనే కూడా బాగా కలిపేసుకోవాలి. ఇక్కడ షుగర్ అనేది మనం పౌడర్ కానీ షుగర్ కానీ వేసి వెంటనే కూడా నెయ్యి వేయకండి. బాగా కరిగిన తర్వాతే నెయ్యి వేసుకోవాలి. లేకపోతే నెయ్యి వేసిన తర్వాత ఈ షుగర్ అనేది మెల్ట్ అవ్వదు. ఇక్కడ నెయ్యి కూడా వేసుకున్నాము. ఇక్కడ నేను 2 కప్స్ అనేది మైదా తీసుకున్నాము. ఈ కప్పుతో మీరు ఏ కప్పుతో అయితే మైదా తీసుకుంటారో దానికి హాఫ్ పాలు, హాఫ్ నెయ్యి, హాఫ్ షుగర్ తీసుకోండి. అలాగే ఈ మైదా అనేది జల్లించుకున్న మైదా కొద్దిగా వేసుకుంటూ కూడా కలుపుకోవాలి. ఏమి లంప్స్ అనేది ఏమీ లేకుండా బాగా కలుపుకోవాలి. కొద్దిగా వేసుకుంటూ కలుపుకోండి. ఇక్కడ 2 కప్పులు మైదా తీసుకున్నాము. కొద్దిగా వేసుకోవాలి. ఇది 2వ కప్పు. ఈ విధంగా మొత్తం కూడా బాగా కలుపుకున్న వెంటనే కూడా ఒకసారి చేతితో బాగా కలుపుకోండి. అంతా కూడా బాగా కలుస్తుంది. సాఫ్ట్గా అయిన వెంటనే కూడా ఈ విధంగా సాఫ్ట్గా కలుపుకున్న పిండిని మొత్తం కూడా ఒక హాఫ్ అన్ అవర్ వరకు కూడా మూత పెట్టేసి రెస్ట్ ఇవ్వాలి. ఇక్కడ పిండి అనేది హాఫ్ అన్ అవర్ అయిపోయిన వెంటనే కూడా ఈ విధంగా చాలా మెత్తగా ఇలా అయిపోతుందండి. మనం కలుపుకునేటప్పుడు బాగా కొద్దిగా లూజుగా ఉంది. ఈ హాఫ్ అన్ అవర్ అయిపోయిన తర్వాత ఇక్కడ మీకు టైట్ అవుతుంది అనమాట. ఇట్లాగా ఈ విధంగా మొత్తం కూడా పిండి అంతా కూడా ఒకసారి బాగా కలిపేసేసుకొని హాఫ్ పిండి లాగా తీసుకోండి. ఈ విధంగా ఎడ్జ్ని కట్ చేసుకోవచ్చు. ఇక్కడ నైఫ్ కానీ లేక పిజ్జా కట్టర్ కానీ ఈ రెండిట్లో ఏదైనా కూడా యూజ్ చేసుకోండి. ఇక్కడ 4 సైడ్స్ అనేది ఈ విధంగా కట్ చేసేసుకోవాలి. ఈ విధంగా మందంగా అనేది చేసుకోవాలి. బాగా పల్సగా మందంగా చేసుకోకండి. ఈ విధంగా చేసుకుంటే బాగా వస్తాయి. మీరు ఏ షేప్లో కావాలి అంటే స్క్వేర్ షేప్లో కానీ ఏ షేప్లో కావాలంటే ఆ షేప్లో కూడా కట్ చేసుకోవచ్చు. ఈ విధంగా శంకరపార అన్నీ కూడా ఈ విధంగా ప్రిపేర్ చేసుకున్న వెంటనే డీప్ ఫ్రై కావాల్సినంత ఆయిల్ తీసుకొని ఫ్రై చేసుకోవాలండి. ఇక్కడ ఆయిల్ అనేది బాగా హీట్ ఎక్కకూడదండి. లైట్గా హీట్ ఎక్కితే సరిపోతుంది. ఈ విధంగా ఇప్పుడు మనం వేసిన వెంటనే కూడా ఈ విధంగా వేగితే ఆయిల్ అనేది ఈ విధంగా కాగితే సరిపోతుంది. అన్నీ ఈ విధంగా వేసేసుకోవాలి. ఈ విధంగా వేసుకున్న వెంటనే కూడా మీడియం ఫ్లేమ్లో పెట్టుకోండి స్టవ్. ఆయిల్ కాగే వరకు కూడా బాగా కొద్దిగా లైట్గా కాగే వరకు కూడా హై ఫ్లేమ్లో పెట్టుకొని ఇవి వేసుకున్న వెంటనే కూడా మీడియం ఫ్లేమ్లో పెట్టుకొని వేయించుకోవాలి. ఈ విధంగా గోల్డెన్ కలర్ వచ్చే వరకు కూడా వేయించుకోవడం వల్ల ఇవి చాలా క్రిస్పీగా చాలా టేస్ట్గా వస్తాయి. చూస్తున్నారు కదండి వీడియోలో, ఆ విధంగా వేయించుకోవాలి.
చూసారు కదండి శంకరపార సౌండ్ ఎంతో క్రిస్పీగా టేస్టీగా వస్తాయి. చూసారా కలర్ కానీ చాలా గుల్లగా వస్తాయండి. ఈ విధంగా లోపల కూడా చూసారా ఇదిగా ఈ విధంగా చాలా ఎక్కువగా ఒకేసారి ఎక్కువగా ప్రిపేర్ చేసేసుకొని మీరు స్టోర్ చేసి పెట్టేసుకుంటే చాలా రోజుల వరకు కూడా ఇవి నిల్వ ఉంటాయి. శంకరపార రెడీ. నా వీడియో నచ్చిందా? అలాగే సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.